పాపా ఆకెందుకు ఆడుకుంటావా? ఏం ఆట ఆడుకుంటావు? ఆ చిన్నమ్మన్నా ఏం చేస్తావు? ఆగాగాగు ఆకు కావాలా నీకు? ఇస్తా, నేను ఇస్తేది. ఏం చేస్తావు ఈ ఆకుతోనా? ఏం ఆట ఆడుకుంటావు? ఏం ఆట మమ్మీ అది? ఏం చేస్తున్నావు? అన్నం తింటున్నావా? ఏం చేస్తున్నావు మమ్మీ? ఏమన్నం తింటున్నావు? ఏ ముక్కు ముక్కు ఖరాబ్ అవుతుంది. ముక్కులు అట్లా పెట్టుకోవద్దు మమ్మీ. ఏం చేస్తున్నావు పాప? ఆకుతోనా? ఏం చేస్తున్నావు? చీమిడి తీస్తున్నావా? అమ్మా, చేతితో తీసుకోకుండా దాంతో తుడుచుకుంటున్నావా? నీ నాప్కిన్ లేదా? ఎక్కడ పోయింది? అక్కడ పోయిందని దేంతో అంటే దాంతో చీమిడి తీసుకుంటావా?